ইটা কুনু মুসলিমর এন্ট্রি দিতে দে। এই, ইবা কই যাইতে? আমি ওখানে সামনে দোকানো যাইতাম। ওই হুন, আমরার সামনে প্রোগ্রাম চলে, তুমরা রাস্তা পাও না নি? যেবলা বেটাইন তুমরা আটা লাগে খালি আমরার গাউর বায়, আমরার ও রাস্তা বায় আটাত থাকো। যাও, অইন্য রাস্তা বায় যাও। রাস্তা কিতা তুমার তান লোয়া নি? আমরা ই রাস্তায় গেলে তুমার তান মহাভারত অশুদ্ধ অই যায় নি? তুমরা বেটাইন যেবায় যাও, ওবায় গিয়া ফনতি লাগাইতো। ইবা পূজা চলের ইখান বুঝো না নি, প্রোগ্রাম চলের, যা, হট, ওবায় যা, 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 ওবায় যা। ওই, বুঝবে, চিনাইমু তোরে। যা, যা, তুমরা মুসলিম পাড়াত কিতা রাস্তা নাই নি, ঘুরি ফিরি বেটাইন আমরার ওবায় যাওয়া। আরেকবার দেখি জানি ঠেং টুং বাড়িয়া চুরি করিলিমু, ঠিক আছে না নি? অয়, অয়, ঠিক আছে। গদাগুন রেডি রাখি। ও, গদা রেডি আছে। ঠিক আছে। দেখরায় নি? তারার ওবায় গেছলাম করি। আমারে কুদিয়া দিলাইলা। আফকা তারা ওবায় হিকাইয়া লইছইন। কিতা অইছে? ও যাইতাম আছলো অনো দোকানো। অনো রাস্তাত আমারে সুমনে আর শঙ্করে পাইছইন। পাইয়া কইন, "তুমরা ইবায় আও কেনে? তুমরার রাস্তা আরেকটা, তুমরা বাঙালি বায় আইও না।" কইয়া আমারে গর্দনা ঠেলাইয়া ওবায় কান্দাই দিলাইছইন আমারে। তারা ওলা কইছইন নি? অয়, অয়। তো চল, তারা কিন্তু আমরার ওলা বায় আইতা নায় নি। আইলে ঠেং টুং বাড়িয়ে ভাঙ্গি ফালাই দিমু। চল, চল। ওই, উবা অনো। কিতা অইছে? তোর সুমন আর শঙ্কররে কইস, আমরার পাড়া বায় যেদিন আইবা, বাড়িয়ে ঠেং টুং ভাঙ্গি ফালাই দিমু। যা বেটা, যা। ও বেটা, গা কাট দে। যা। যা। ও শঙ্কর দা, নি যাও। কানো যাইতা? যাইতাম তো আসলে বাসাত তুরা, কিতা অইছে? ও শাহনাজ আর বাবলুরে তুমি যেন কিচ্ছু কইছলায় নি? ওই, অনো পাড়াত পূজা চলের না নি? অয়। তারা গ্রামর রাস্তা রাখিয়া খালি আমরার ওদিকে খালি ঘুরাফিরা করইন, পূজাত ফনতি লাগাইতা। ও কুদাই কাদাইয়া খেদাইছলাম ওখান থাকি। ঠিক তো করছো তুমি। এখন আমি এবার তো নাই আর। তারা দুগু আমারে পাইয়া ধাক্কাই ধুক্কাই দিয়া কইরা তুমার তানরে পাইলে বা ঠেং টুং বুঝিন ভাঙ্গিবা তুমার তানরে কই। ওখান কইছইন নি? অয়। মাফ পাইবা, উঠ। উঠ বাইকো। চিনাইতাম আইছি তারে। আমারে একলা পাইয়া তারা তেমন এটা করছো। আইবা তো আবার। ওই, ওবা রে, ওবা, কানো যাইতে দেউ কিছু? হে, অনু, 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 কানো যাইতে আয়? আমি গেছলাম ও হফতে যেন। কইলাম দোকানো যাইতাম। হ্যাঁ। সামনে গিয়া পাইছি শঙ্কর আর সুমনরে। হ্যাঁ। পাইয়া আমারে কইন, "তুই ই পথে আইলে কেনে?" আমি কইলাম, "কেনে, ইটা তুমার লোয়া নি?" কইন, "তুমরা ইবায় আইও না, তুমরার হফত আছে, হফতে যাইও, বাঙাল ই পথে আইও না।" কইয়া আমার ওলা ঠেলা মারিয়া ফালাইয়া কুদিয়া দিছইন আমারে। এখন বুঝলাম না, ই লাঠি উঠলে কানো যাইতে আয়? আমরা হুনছি তারা ওবায় আইতরা রাস্তা বায় দি। হ্যাঁ। এখন কইছি পাইলে আমরা বাড়িয়ে না ফুটাইতাম এখন গিয়া। আমরাও যাইয়ার এখন। হ্যাঁ? মারা যাইয়ার এখন। না, না, বাবা, হুনি যাও, হুনি যাও, হুনি যাও, হুনি যাও, বাবা। ও, দিয়ে যাও, দিয়ে যাও। তারা, ও, তুমি বা যারে, যাইতে সময় ভাই তো বেসনা মাতিছইন নি? অয়। মাতি দেখুয়া। তে এখন কিতা করতে যাইনি মারাত? কি দরকার মারার? ইতা তো গাউর ফুয়াইন না, ইতা আইজ বুঝেন একদিন বুঝবো। বুঝছো নি? যাও, ঘুরিয়া যাও। এমনেও ঠিক অইবা, ইতা আমরা গাউর ফুয়াইন। না, না, চাচা, আইজকুর টক, কালকুর টক। বুঝ পাইছি, বুঝ পাইছি, তা তুমারে বাঙাল টাঙাল কই দিছইন। কউক্কা। কয় তারা বড় অইছে কুয়া। আমি তারা বাপর লাগাল পাইলাই, আমি জিকাইমু। ইতা কিতা লাগি কররা? আমরা এক গ্রামো আছি সারা, আমরা একে অইন্যরে ভালা লাগি মিলিয়া চলিয়ার, একে অইন্যর লাগি সবসময় গফসফ করিয়ার, একলগে আটিয়ার। ই যে দুই তিনটা ফুয়া কান্তো বার অইলা, বুঝছো নি কথা? আমি জিকাইমু, তুমি যাইবা কেমনে? না, অইতো না, না, মারতে না, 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 অইতো না, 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 তারা পুরা মাথা দুটি গেছে। ওবা, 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 যাও, তুমি যাও, আমি কইমু, যাও, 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 আমি ফেলে বুঝাই দিমু, যাও, যাও। হ্যাঁ? দেখরায় নি কিলা বার অইছইন? আর ইতায়ও কিতা লাগাইছইন? আরে এক গাউর মানুষ চলো না সুন্দর মতো, হ্যাঁ? ইনো বাঙ্গাল আর হিন্দু আর বাঙ্গাল, ইটা কিতা আরম্ভ করছইন, হ্যাঁ? আমি জিকাইলাই। তুমি যাও, বাড়ি যাও, তুমি ঘুরি আইও না। আমি যাই, আজ ফটো পাইতা জিকাইমু। জিকাইমু তারে। এ, অনু আইতে কথা। উবা রে, উবা, উবা। বাতু যাইন। উবা, উবা, আছইন, লামিয়া তুরা। আছইন তুরা লামিয়া। স্টার্টটা বন্ধ কর। আছইন তুরা। কি হইছে? কি হইছে? হুনো চাইন, তুমরারে কইয়ার। তুমরা তো আরম্ভ করছো। আইজ সারাও তো আমরা এক পাড়ার মানুষ। আইজ যে আমার, ও আমার লাগাবাড়ির কুদ্দুসদার ফুয়াগু, তুমরার পথে যার, তুমরা বুঝি দুইওগে যদি গলাত ধাক্কা ধুক্কা মারি খেদাই দিলাইলায়। আচ্ছা, ইতা কিতার লাগি করো? আমরা এক গাউর মানুষ, আমরা মিলিমিশি চলতাম পারি না কিতা? হ্যাঁ? কি মাত মাতইন? আপনারার কিতা রাস্তা নাই নি? আপনারা সব সময় খালি আমাদের রাস্তা দিয়া ঘুরাত থাকইন। ইটা কি কাজ করইন আপনারা? আমরা যে সময় পূজা দিবার টাইম, অউ সময় আপনারা যাইন, বাতাস লাগে, আমরার পূজা পরশ অই যায় গিয়া। কি করইন আপনারা কাজ ইটা? ইতা কিতা মাতলায়? তুমার ভগবানে কইছইন নি যে ভাই, যে তানে পূজা দিবা, বাঙাল গেলে পূজা নষ্ট অই যিবো? তুমি তো ইতা ভুল বুঝরায়। যেতা কররায়, ইতা ভালা কররায় না কিন্তু। ইতা তুমি না সমাজো একটা গন্দগি ফেলারায়, বুঝছো নি কথা? আজকে আমরা সারা মিলিয়া মিশা চলতাম। আরে বা, তুমি তাইন বেশ মানুষ, গতিকে তুমি অলা আমরারে করতায় নি? অউ যে হে যার, তুমি তাই গর্দান দি কুদাই দিলাইলা, দেখছি তা দেখছি দিওগু, তা দিও ভাই দেখছি তুমার আইতরা। গদা গদা লইয়া আইতরা, মাইর করতা। অউ যে তুমার মাইর না করিলে কিতা অইতো আছলো? অউ মাইর না করিলে তো বাদে কইবায়, বাঙালে মারিছইন। হে? তুমি চিল্লাইবায়। অখন আমরা মানুষ তুরা কম করতে অলা করতায় আমরার লাগি। হে? কিছু মায়া মহব্বতর দিকে চাও না। মায়া আছে গতিকে, আবো আমরার বায় যারা, না তুমার রাস্তা আছে, অবায় ঘুরিয়া যাও না কিতার লাগি? খালি আমরার বায় দি, আমরার ইবায় সব সময় কীর্তন কার্তন দেই, আমরার ইও থাকে, পার্টি সার্টি থাকে, ইভেন্ট সিভেন্ট থাকে, খালি আমরার রাস্তা বায় পাইলাও। তেন আমরা ইবায় দাঁড়াই গেলে বাতাস লাগে, ইটা বুঝো না। কুন দিন আমরার পাড়া থাকি তুমাতানরে বাইর করি দিলাম, মানে যুদি মায়া থাকতো না, মায়া থাকা এখনো রাখছি, অতার লাগি কইয়ার সুন্দরভাবে চলো, আমরার রাস্তার দিকে যাইও না সব সময়, বিপদ আপদে এক সময় গেলায়, সব সময় আমরার রাস্তা দিয়া যাইও না, কড়া নিষেধ করি দিলাম, আপনারে কই দিলাম আমি। সারারে কইয়া দিও, হবা যুবায় রাস্তা আছে, তুমাতান হো রাস্তায় আপ ডাউন করি, আমরার ইবাদি যাইও না রে বা। আচ্ছা, অউ যে মাতখান মাতিলায়, আইজকু তুমরা আমরা সারায় মিলিয়া এক পাড়া, আমরা মানুষ কম, আমরা 10-12 পরিবার গাঁওত, আমরার ই গাঁওত। কমপক্ষে তুমরা মায়া করি নজর চাইতায় আছলো। আইজ অউ গ্রামো আমরা মানুষ কম থাকায়, আর তুমরা আমরারে যে এটা প্রেশারো রাখছো, আটতেও তুমরার অসুবিধা, চলতেও তুমরার অসুবিধা, বুঝছো নি? বুঝাইছি নি মাত? কি করলা? আমরার চেহারা বায় চাইয়া তুমি ছেপ ফালাইলা এখানে? না রে বা, ছেপ আমি এমনেউ ফালাইছি, হুনো। আমরা হিন্দু গতিকে তুমি আমরা দেখে ছেপ ফালাইতায় নি? ইটা কিতা মাতলায়? চলো। হুনো, উবাও, হুনো, উবাও, উবাও, উবাও। আইজকু আমরা মানুষ যুদি 8-10 পরিবার অই, তুমি তাইন মানুষ প্রায় 100 পরিবার। আমরারে তো মায়া দি নজর চাইতায় আছলো। মানষে কইছইন, কমজুরি মানষরে, যারা সবল মানষে, কমজুরি মানষরে মায়ার দৃষ্টিতে চাইন, মহাব্বতর দৃষ্টিতে চাইন। আর তুমি তাইন যে অবস্থা লাগছো, আমরারে খেদাই দিলাইবায় বুলে ই গাঁও থাকি। হুনো রে বা ভাই অকল, আইজ অনো যে বিপদ আপদো পড়ো, তে আমরা একে অইন্যরে চাইতাম। বুঝাইছো নি কথা? আর তুমি তাইন যে আমরারে অত দুশমন ভাবো রে বা, ইটা তো ঠিক নায়। বুঝাইছো নি? বাঙ্গালর চাওয়া আমরার লাগতো না। লাগতো না। আর ইটা করিও না রে বা। আর জ্ঞান শুনার সময় নাই, তুমি তুমার জ্ঞান লইয়া থাকো, বাঙ্গালর সাহায্যর আমরার দরকার নাই। আইজ একজন বিপদো আরো মানুষ, বুঝছো নি? কোনোদিনই লাগতো না তুমার সাহায্য। তুমার সাহায্য লাগতো না, তুমি তুমার রাস্তা, আমরা রাস্তা। যাও, যাও, যাও। হ্যাঁ? অনেক মানুষ আছে আমরার সাহায্য। যাও রে ভাই, কথা মানলায় না। হায় রে হায়, ই গাঁওত থাকা যাইতো নায়। 10-15 পরিবার মানুষ আমরা, আর তারা যেতা জুলুম আরম্ভ করছে, হায় রে হায়, আল্লায় ইতা ছাড়িয়া দিতো নায়, বুঝাইছো নি? যাও। দেখছো, ইবার অইবো কিন্তু। দেও, দেও, টান দেও। দেও। দেও, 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 দেও। মারো। এই, এই, এই। ও মা গো, ও মা গো, ও মা, ও মা গো, ও মা। তুমি কিতা মরি গেলায় না কিতা রে বো? ওই, ওই, আমি বাগি রে বো ইন থাকি। ইয়া আল্লাহ, কিতা শব্দ করলো? ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ, ভাই, কিছু অইছে। ইয়া আল্লাহ, ইয়া আল্লাহ, কিন্তু আইলা। ওই, কিতা অইছে রে? ইয়া আল্লাহ, কিন্তু অগুন। ওই, কিতা অইছে রে? ওই, ইয়া আল্লাহ। ইস রে ভাই, খালি রক্ত বার অর। ইস, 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 ইস। আল্লাহ, তোমার মানুষ আনি। আরে রে। ও জানাত, তুমি বেও, তুমি বেও। ওই, ওই, অ্যাক্সিডেন্ট অইছে, অ্যাক্সিডেন্ট। ও অ্যাক্সিডেন্ট। ও শঙ্কর আর ইয়ো। ও। ও, কিন্তু হসপিটাল নাই। ধরো, ধরো, হসপিটাল, হসপিটাল। না, না, এগুলো না, এগুলো হিন্দি, এগুলো। ও ভাই, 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 ঘুরি যা। ঘুরি যা, ভাই, ভাই, ভাই। ও ভাই, ও নন্দ, উবো। শুনো, আগে কিন্তু হসপিটাল নেই। আমার লগে আও। চাচা, এগুন যে কমিন দিল, এগুন মরক্কা। কি? এগুন মরলে গাঁওটা ঠান্ডা অইবো আমরার। চুপ, চুপ। বেন্দাজ অকল। এগুন মানুষ। এগুন আমরার গাঁওর ফুয়াইন। এগুন আমরার ফুয়া বাত্তি যাইন। এগুন তো বুঝাইছইন না ইতা করছইন। আগে কিন্তু বাঁচাইন আমরা জরুরি। তারা যুদি আমরারে খারাপ পায়, তারা যুদি আমরারে কমিউনালি করে, আমরা করতাম না। আল্লাহ রসুলে কইছইন, কুনু মানষর বিপদো, চাই হিন্দু, বৌদ্ধ, খ্রিস্টান, যে হোক, তার বিপদটা উদ্ধার করতায়। তারা করছইন, করউক্কা। তারার লাগি, দেখছো নি, খসলা, বাইক অ্যাক্সিডেন্ট করিলিছইন নি। এখন যদি তারা ফালাই যায়গি, ওকে মানে নিয়ে অইবো নি? আমার লগে আগে, আগে হসপিটাল নিয়ে আও। আও, জলদি আও, জলদি আও। জলদি আও। ধরো, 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 ওগুলি ধরো। লো, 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 জলদি আও। হো, আমি অ্যাম্বুলেন্স ফোন করি। আমি অ্যাম্বুলেন্স ফোন করি। দেখি। হ্যাঁ, হ্যাঁ, হ্যালো, অ্যাম্বুলেন্স নি? ইনো খুব বড় একটা অ্যাক্সিডেন্ট অইছে। আপনে যে লোক, ফাড়ির মুখো আউক্কা। অনো সব, অনো রাখা আছে। তাড়াতাড়ি আউক্কা, 10 মিনিটর ভিতরে আউক্কা, 10 মিনিটর ভিতরে আউক্কা। ও, জলদি, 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 জলদি। ধরো, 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 ধরো। এ আল্লাহ, এ আল্লাহ, এ আল্লাহ, বেতলা অ্যাক্সিডেন্ট অইছে। ধরো, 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 ধরো। আও, ও, ধরো। তুই আও, অ্যাম্বুলেন্স আউক। আও, তাড়াতাড়ি। ও, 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 না, ফাড়ির মুখো আও। এ আল্লাহ। শুনছি? ও হোটেল থেকে আইছে। দেখি আই। চাচা, হ্যাঁ। আমার যে ইতারে দেখাত না যাওয়া বালা। কিতা লাগি? খুব কমিউনাল ইতা। তোমার তানোর ও তো, ও একটা ধ্বংস করলা সমাজরে। হিন্দু মুসলমান, হিন্দু মুসলমান। হে এক ভুল করছে। আমরা ইটা কেনে ধরতাম? তারে বুঝাইতাম। মানুষ তো ভুল অয়। আও আমার লগে আও। গাঁওর বুয়াইনটা। ইচ্ছা করেন না যাইবার। তাই হিন্দু মুসলিম বৌদ্ধ দেশো তো যাও না নি? আল্লাহ রসুলে কইছইন, যদি তোমার লাগা বাড়ির এক হিন্দু মানুষ বিপদো পড়ে, তুমি তার সাহায্য করতায়। হুনছো নি? আও। হে ঘিন্না করে আমরারে। আমরা ঘিন্না করি না। এরে, আউরি তার বাড়িত উঠি না যায়, বাড়িত উঠি না। তাই বাদে কুদাইবো আর কিবা। ওগুলো দেখে একবার। দেখা আমরার কর্তব্য। আগলো দেখে। আও, আও। আই যাও। হরিও ভাই, তারা হিন্দু মানুষ, তারা একটা আছে। ওই। ও শঙ্কর। শঙ্কর। এ রাম, দাদা, আমরা ঘরো নি? দাদা, কিলা আইলা? আও, ঘরো, ঘরো, দাদা। ও ভাই, ও ভাই, ও ভাই। আও, ঘরো। দরজা বুঝে এখানো। না, তারে আনাইছলাম, তোমার বাড়িত যাইতাম তো, তোমার তার লগে মিলা। না রে বা, ওদিন তোমার তানরে নিয়া ওই যে অ্যাম্বুলেন্স তুলিয়া দিছলাম, আর তো দেখছি না। আর ডরাই আইও না রে ভাই, তোমার না রে বাবা, ঘরে দিয়া, ঘরে দিয়া, ঘরে দিয়া, ঘরে দিয়া। ঘরে দিয়া না নি, তোমার দাদি বুগিয়া। না, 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 না রে বা, না, না। দাদা, ঘরে। আচ্ছা, বইয়া, তোমার মাতিলে বইয়া, দরজা ভাই। আচ্ছা, না, বইয়া মাতি ভাই। বইয়া, মাতিমু, মাতিমু, মাতিমু। ভালা অইছে তো, ঘরে যাইতে ভালা করছে। ভালা করছে। আর দেবা। দাদা, আমরা অনেক অন্যায় করছি তোমার তান লগে। তুমি তো গাঁওত মাত্র 8-10 পরিবার, তোমার তানরে আমরা মায়া করি রাখতাম আসলে। তো আমরা অনেক ভুল করছি, ও বিপদর সময় তুমি তাইন আমরারে চাইছো। দাদা, আমরারে মাফ করি দাও। দাদা। ইটা কওয়া লাগতো না। তুমি বুঝছো, ওখানে বলে। এরে, আমরা মানুষ। সর্বপ্রথম আমরা কিতা? মানুষ। মানুষ। আমরা এক মার সন্তান, এক বাবার সন্তান আমরা। ইটা জানো নি? হ্যাঁ। ইটা সারা জানো? হ্যাঁ। এক মার সন্তান আমরা, মা হাওয়া, বাবা আদম করতে আমরা আইছি দুনিয়াত। আবার ওটা কিতা জানো নি? আমরা দুইজন দুই পথে গেছি, কিন্তু রক্ত এক। রক্ত এক। আমরা গড় গঠন এক, আমরা সারা মানুষ। এর ভিতরে যে আমরা এত ঘিন নাই, আমরা তো একে অপর ভাই নানি। আমরা যদি এক মার সন্তান, এতে ভাই নানি আমরা। ভাই। হ্যাঁ, তুমি হিন্দু, তুমি বৌদ্ধ, তুমি খ্রিস্টান হইতে পারো, কিন্তু আমরা ভাই, ভাই। বুঝছো নি কথা? গতিকে আমরা ইটা করতাম না, বুঝছো নি কথা? তুমি তাইন আমরা গাঁওত, তুমি তাইন গাঁওত তোমার 10 পরিবার থাকায় আমরা বহুত জুলুম করছো। আর ও বিপদে আছো নি, আমরা তোমার চাইছি, চাইছি না? চাইছি। দাদা, বিপদো চাইছো তুমি আমরারে। যদি তুমি আইতায় না, ডাক্তারে কইছে যদি 10টা মিনিট লেটে যাইতাম, তো মরি গেলাম। দাদা, আমরারে তুমি মাফ করি দেও, অনেক চেতাইছি দাদা তোমার তান। ভাইরে, অনেক চেতাইছি। না, ঠিক আছে, অইবো, অইবো। শঙ্করদা, ঠিক আছে। নো, মাত অইছে গিয়া, আমরা ইটা বুঝার গন্ডগোল। আমরা যখন জানি হিন্দু, মুসলমান, ইটা কিচ্ছু নায়। হ্যাঁ, তোমার ধর্ম ফাকির, আমার ধর্ম ফাকির। তুমিও ভগবানরে ডাকরায়, আমিও আল্লাহরে ডাকি, ঘুরি ফিরি একজন। আমরা সারাইনে জমাইয়া বিচার করবো একজন। ইনো ইলা আলগা না যে রামে নিবাগি তোমারে, আমারে আল্লায় নিবাগি না, সারার ঘুরি ফিরি আল্লাহ। আর ওই যে খালি রাম, রামে তো ইলা কুনু কইয়া গেছইন না রে বা, যে হিন্দু মুসলমানরে ঘিন্না। কুনু কিছুত লেখা আছে নি? দেখাইতে পারো না যে কুনু শাস্ত্র কিছুত লেখা আছে যে মুসলমানরে ঘিন্নাই। না। আমরার অইলে কোরআনো কিচ্ছু লেখা নাই যে কুনু হিন্দুরে ঘিন্নাইতাম, অন্য জাতরে ঘিন্নাইতাম। আমরা কত অইছে একে অন্যে সাহায্য করতাম। ওলা পর্যন্ত আমরার আছে যে যদি কুনু এখন বৌদ্ধ, খ্রিস্টান, হিন্দু, যে কুনু মানুষ বিপদে চকুর সামনে পড়ি যায়, তারে উদ্ধার করতাম। বুঝছো নি কথা? গতিকে আমরা আইজ থাকি ইটা বাদ দিতাম। আমরা একে অন্যর ভাই অইয়া চলতাম। আর দেখো, আর দেখো, ভারতবর্ষ, ইটা কিতা ভারতবর্ষ নানি? আমরা কয়েক জাত মানুষ বাস করি খাই এই দেশো। কত সৌন্দর্য। হ্যাঁ? আমরা আচ্ছা, কও চাই, ভারতবর্ষর মতো ইটা সৌন্দর্য কুনু দেশ পৃথিবীর কুনু আছে না? হ্যাঁ? না। সব কত জাত মানুষ আমরা এই দেশো খাইয়ার। ইটা একটা তো আছে না, রাজনীতির নোংরামি আছে না নি? ওটা নিয়া আমরা শিকার বানাইছি, রাজনীতির শিকার। হিন্দু মুসলমান, হিন্দু মুসলমান কইয়া কইয়া। কিন্তু ওটা দি আমরা ভিতরে ঘৃণা ঢুকাই ঘৃণা ঢুকাই দিছি, বুঝছো কথা? গতিকে আইজ থাকি আমরা গাঁওত সারা চলতাম তো ভালা করি। দাদা, চল, দাদা। একে অন্য বিপদো চাইতাম। দাদা, মাফ করি দিছি। দেখছো নি? তোমার লগরই ভালা দূর উঠছে। দাদা, দাদা, একটা বার আমার না, তোমার ঘরো গেলে না, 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 দাদা, আমার মাত নিল। তোমার ঘরো গেলে অসুবিধা নেই। না, না, দাদা, কোনো অসুবিধা নাই। আরেকটা মাত নিল। আমি কই, আমরার ধর্ম কইছে যে আমরা যদি বুদ্ধ ধর্মর অসুবিধা হইবে, তা আমরা ক্ষতি করতাম না। না, দাদা। সবসময় তা দেখে রাখতাম। দাদা। গতিকে আমার ঘরো তোমার জাতর কোনো অসুবিধা নাই। দাদা, কোনো অসুবিধা নাই। হ্যাঁ? কোনো অসুবিধা নাই। হ্যাঁ? ঘুরি ফিরি দাদা, এক জিনিস না, দাদা, ইয়া। দাদা, দাদা, চা খাই তোমার যেলা রক্ত লাল, আমারও ওলা রক্ত লাল। এখানে আসবে, এখানে। দাদা। তো চা খাইলে দাদা।